최고의 주방 동반자를 찾고 계신가요? LG전자 507L 투도어 냉장고는 뛰어난 디자인과 실용성을 겸비한 제품으로 주방의 품격을 한층 높여줍니다. 화이트 색상의 세련된 외관은 어떤 인테리어와도 잘 어우러져 공간을 더욱 돋보이게 합니다. 507L의 넉넉한 용량은 가족의 다양한 식품을 효율적으로 보관할 수 있어 특히 자주 사용하는 반찬이나 음료를 위한 매직 스페이스가 매우 유용합니다. 또한 신선 야채실과 특급 냉동 기능은 식재료를 신선하게 유지하는 데 큰 도움이 됩니다. 설치와 배송 서비스도 탁월하여 친절한 기사님들이 신속하게 설치해주어 불편함 없이 바로 사용할 수 있습니다. 전기요금 걱정 없이 사용할 수 있는 저소음 인버터 리니어 컴프레서는 경제적인 면에서도 만족을 줍니다. 이 모든 장점 덕분에 많은 소비자들이 이 제품을 강력히 추천하고 있습니다. 지금 바로 LG전자 507L 투도어 냉장고로 주방의 품격을 높여보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.